없잖아. 에미나이가 이렇게 시끄러운데 알을 낳니 얘들아. 고맙다 야 얘들아. 여러분 좋아요 구독 눌러주세요. 누르는 거 이렇게 눌러? 여러분 안녕하세요. 북한에서 북한 에미나입니다. 아 목소리 바꿀게. 여러분 안녕하세요. 북한에서 북한 에미나입니다. 뭐야? 괜찮아. 오늘은 제가 무서워서 색깔 때문에 단 한 번도 먹어본 적이 없는 짜장면 해보도록 하겠습니다. 고모 너 짜장면 아직까지 무서워. 고모가 난 네가 무섭다. 네, 짜장면. 거기는 정육점에서 사니까 저렇게 다져도 돼요? 양배추도 아마 저만큼 썰어야 되지 않나 싶습니다. 한 번도 못 해본 요리라서. 하긴 뭐 짜장면도 한 번도 못 해봤습니다. 뭐가 있습니까? 그냥 막 기름에다 볶으면 되는 거 아닙니까? 짜장면 먹어봤어요? 먹어봤지. 진짜 언니는 짜장면을 먹어봤답니다. 그러니까 평가는 제가 언니한테 맡기도록 하겠습니다. 좀 매콤한 게 좋을 것 같아. 고춧가루 대신 저희들은 청양을, 언니도 좋아해갖고 네, 청양 쓰겠습니다. 양파가 많이 들어가야 맛있을 것 같아갖고요. 저는 양파를 좀 알이 작긴 한데 한 3개 정도를 넣겠습니다. 얘는 익는 게 좀 쏘걱쏘걱하면 안 되니까 좀 잘게. 호박은 펜션 주인님 냉장고에서 훔쳐왔어요. 이 정도? 여러분 제일 중요한 거 있죠? 파기름을 내야 되거든요. 신난다. 콩고 올려놔도 되는데. 에이 사람이 그래도 요리사인데 뭐 비록 요리는 못하는 요리사지만 뜯어먹는다는 게 말이 돼? 그냥 언니는 아무거나 주면 되는구나 먹을 거. 옥수수 국수예요. 근데 국수가 양이 좀 많아요. 언니가 아침 안 먹고 와갖고. 그리고 모자란 거보다는 많은 게 낫겠죠. 자, 쌍두 새끼는 이쁘겠다. 나를 닮아갖고. 아닌가? 왜 꽃을 쳐? 설마 너를 닮은 일이 있지? 자두야 임신 축하해. 나 닮은 애기 많이 나. 12마리 낳자니까 언니가 자기는 6마리 낳았었대. 몸이 무거워진 거 봐. 이따 고기 볶을 때 조금 두께. 얘들아 안 늦게 나니. 오늘 하나도 안 나면 할머니 굶는다. 얘들아 할머니 이거 알았어. 아까 없었었는데 어디서 그때 아까까지 없었잖아. 에미나이가 이렇게 시끄러운데 알을 낳니 얘들아. 고맙다 야 얘들아. 언니 이거 꺼낼게. 미안. 알만 딛지 마. 미안해. 엄마 알이 뜨거워. 왜 그래? 이제 금방 났지. 뜨거워. 떴다. 얘들아 이거 집이야. 물어 뜯으면 안 돼. 알 고기 닿나? 그새로 국수는 잘 끓고 있습니다. 뽀얀 국수를 조금만 건져 놓을게요. 잔물에다가 이렇게 씻어갖고 물 쬐었다가 이따 먹을 때 한 번 더 씻을게요. 왜냐하면 지금 담가 놓으면 불어서 못 먹거든요. 제일 먼저 저거 할게요. 춘장 볶아낼게요. 아 이게 이렇구나. 아까워갖고. 기름이 너무 많다. 아까는 좀 뭉치지어서 돌아갔는데 지금은 되게 부드럽게 좋았어. 이거 했어. 근데 다 흘렸어. 이게 뭐야? 다 흘리면서 파기름인 게 아니라. 기름 봤어? 고기 먼저 볶을게요. 왜 그러지? 고기를 돌려. 잘 굽는다. 자, 청양이랑 양파랑 당근이랑 좀
중식은 자격증이 없는 게 티가 납니다. 건너는 거. 숨겨놓은 애인한테 맛있는 거 해다 주려고. 여러분, 굴소스예요. 안 넣어, 몰라. 만원대로. 한 그릇 시켜. 고기는 아까 다 익었으니까 이제 양배추 같은 거, 양파 같은 거만 살짝 익으면 될 것 같아요. 자, 여러분, 이리고 3분 뒤에 다시 돌아오겠습니다. 안녕! 와, 먹어도 되겠죠? 참 잘 나왔죠? 그렇죠? 저희 한 5분 끓인 것 같아요. 됐다. 짜장 모자라면 얘기해요. 언니는 국수 조금 담았어요. 내가 많이 먹고 내가 했으니까. 보자. 맛있게 먹겠습니다. 잘 먹겠습니다. 언니 국수 색깔 무서워. 오늘 빨리 비벼야 돼. 면이 불어. 나 짜장면 장사 될 것 같아. 이거 좀 맛있을 것 같은데, 쑥갓. 저희 언니가 심은 거예요. 제가 심은 게 아니라 언니가 이거 사줘갖고 쑥갓 심었는데 너무 맛있어요. 맛있어? 맛있다. 맛있어. 색깔이 까매서 거부감이 갔었는데 너무 맛있어요. 진짜 괜찮아. 그렇게 요란하게 하네. 이제부터 중국집 가면 짜장 먹도록 하겠습니다. 맛있어요, 맛있어. 고소한데? 우리 고모가 그렇게 맛있다고 짜장면 먹더라고. 조금만 더 먹을게요. 난 몸이 나라의 법이라죠. 한국에서도 써요? 우리도 그런데. 자드야, 튼튼한 몸은 나라의 보배. 끝내야 돼? 네. 맛있게 먹어. 아하, 이뻐. 여러분 집에서 맛있게 해 먹어요. 지금까지 북한 에미나였습니다. 안녕. 안녕도 해줘? 아, 여기다 뭐 구워 먹었으면 좋겠다. 불이 이불이불해. 힘쓰는 일은 엄청 잘해요. 에이. 엄나무, 당귀, 마늘, 두부콩, 월계수잎, 된장, 배추, 양파. 어우씨, 많이 넣었네. 이게 쪼박지 이는 나무라서 이래. 집까지 있겠죠? 내가 누구요? 에미나요.